สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันที่ 22 เป็นวันจันทร์เนาะค่ะ มาพ้อกันวันจันทร์ ลาวออก 2 ทุ่มครึ่งค่ะ เห็นอยู่นี่ประวัติของสองเซียนดังค่ะ สองเซียนดัง ช.ชัยชาญค่ะพี่น้อง วันที่ 19 ที่ผ่านมา แล้วก็ อ.น้อยนำโชค วันที่ 19 ที่ผ่านมานะคะ สองเซียนดัง ในคลิปนี้จะมีสามเซียนเนาะค่ะ จะมีแค่สามท่าน ช.ชัยชาญ อ.น้อยนำโชค แล้วก็เจ๊ตาหลักสิบเดินดีค่ะ เด่นหลักสิบเนาะค่ะ เด่นหลักสิบ เข้าทั้งบนทั้งล่างเนาะพี่น้อง 603 เข้าไป 30 ค่ะ 64 เข้าไป 46 เข้า 64 เนาะค่ะ ตัวเน้นตัวเจาะของเพิ่น 64 ช.ชัยชาญเนาะค่ะ อ.น้อยนำโชค อ.น้อยนำโชค เข้าไปล่างเนาะค่ะ 46 บน 0 0603 46 ล่างค่ะ ของเพิ่นเข้าไป ตัวเน้นตัวเจาะค่ะ อ.น้อยนำโชค ตัวเน้นตัวเจาะของเพิ่นเข้าเนาะ วิ่งรูดเข้าแค่ 4 ค่ะ อ.น้อยนำโชค เอา เอฟซีว่าจังใดน้อค่ะ มื้อนี้ เตรียมแคปหน้าจอไว้ ถ้าไผจะไปต่อเนาะ ถ้าชอบค่ะ ถ้าชอบคลิปนี้ ถ้าชอบคลิปนี้ แนวทางของ ช.ชัยชาญ อ.น้อยนำโชค เตรียมไปรับชมรับฟังนำกันเนาะค่ะ เตรียมไปฟังด้วยกัน เบิ่งของไผ เบิ่งของ ช.ชัยชาญก่อนเนาะค่ะ ช.ชัยชาญวันที่ 22 ค่ะ เบิ่งของ ช.ชัยชาญก่อน มาแล้วค่ะ มื้อนี้เป็นวันใหม่เนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เอามาเบิ่งประวัติของ ช.ชัยชาญค่ะ เจ๊ตาให้เบิ่งสองงวด ให้ดูแค่สองงวด 17 หลุดไปพี่น้อง บ่เข้าจักตัวเนาะ หลุดแล้วหลุดเลยชัดเจนค่ะ หลุดก็คือหลุด สองงวด หนึ่งงวดเนาะ ว่าจะว่าอันสองงวดก็บ่เข้า หนึ่งตัวก็ไม่เดิน มาเข้าวันที่ 19 เนาะค่ะ ถึงเพิ่นเข้าเทิงบนเทิงล่าง เข้าเทิงบนเทิงล่าง เพราะว่าวันที่ 17 ตัวเดียวก็บ่มาเนาะพี่น้อง หลุดก็คือหลุดชัดเจนเนาะ เอฟซีเนาะ บ่เข้าจักตัว เว้าคักเนาะเจ๊ตาเจ้าก็ได้ว่าซั่น บ่เป็นหยังเนาะค่ะ มันก็คือเรื่องจริงเนาะ บ่กัก ไม่เข้าก็คือไม่เข้าเนาะค่ะ หลุดก็คือหลุด ช.ชัยชาญ 64 นี่บน 64 46 ล่างเนาะค่ะ ประวัติเพิ่นค่ะ ให้ดูสองงวดชัดเจนไปเลย เอามาเบิ่งมื้อนี้ค่ะ มาเบิ่งมื้อนี้นำกัน มื้อแลง 2 ทุ่มครึ่ง ไผจะไปต่อเตรียมแคปหน้าจอกับ ช.ชัยชาญเนาะค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 9 2 สองตัวสี่หางค่ะ 95 696 27 28 เบิ้ลค่ะ 99 22 สามตัวสามหาง 982 295 927 วิ่งรูดค่ะ เพิ่นให้เด่นเท่ากัน วงกลมเทิงสองตัวค่ะ 9 กับ 2 96 28 สองตัวเน้นสองหาง สามตัวเน้นหางเดียวค่ะ 982 เอา ไผชอบก็จัดค่ะพี่น้อง ขัดก็ผ่านเนาะ ชอบก็จัด ขัดก็ผ่าน กราบขอบคุณขอบคุณ ช.ชัยชาญที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ เอาแคปหน้าจอค่ะพี่น้อง แคปหน้าจอแล้วจะได้ไปต่อ แคปหน้าจอแล้วไปต่อค่ะ ไปต่อเป็นของ อ.น้อยนำโชคค่ะ อ.น้อยนำโชค อ.น้อยนำโชคค่ะ 603 บน 3 ตัว 46 ล่าง ของเพิ่นเข้าไป 46 เนาะค่ะ 46 ออกตัวกลับ แต่เป็นตัวเน้นของเพิ่นอยู่ค่ะ เป็นเพิ่นวงกลมไว้เนาะ อ.น้อย แต่ลาวออก 46 ค่ะ เอฟซี อ.น้อย เป็นจังใดเนาะ มีไผโชคดีนำเพิ่นบ่เนาะ มีไผตามบ่ค่ะ อ.น้อยยังไม่หลุดนะคะ วิ่งรูดเข้าอยู่ค่ะ 2 ตัวมา 1 ตัว เพิ่นก็เข้าไปอยู่เนาะ วันที่ 17 ค่ะ วิ่งรูดเพิ่นยังบ่ทันหลุดเด้อค่ะ อ.น้อยนำโชค สายวิ่งสายรูด ไผจะตามของเพิ่น ไปนำเพิ่น ถ้าชอบก็จัด ขัดก็ผ่าน แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ไปลุ้นมื้อแลง อ.น้อยนำโชคค่ะ ลาวพัฒนา วิ่งรูดมื้อแลง 3 กับ 7 ค่ะ 3 กับ 7 2 ตัว 4 หาง 31 32 75 76 เบิ้ล 33 77 3 ตัวค่ะ 3 ตัว 3 หาง 375 732 767 วิ่งรูดค่ะ เด่นเท่ากัน เด่นเท่ากัน 3 กับ 7 2 ตัวค่ะ 2 หาง 37 75 2 หางเนาะค่ะ 2 หาง 2 ตัว เน้น 32 75 3 ตัวค่ะ เน้นให้หางเดียว 375 อ.น้อยนำโชค กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา ไผจะไปต่อแคปหน้าจอกับ อ.น้อยนำโชคเนาะค่ะ พิจารณาเบิ่ง ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ เป็นเพียงแนวทางค่ะ ไปต่อ มาแล้วค่ะ เอฟซีที่รอคอย หลัก 10 เดินดี เด่นหลัก 10 ของเจ๊ตา มาแล้วค่ะ หลัก 10 เดินดี มีไผได้ มีไผจับใส่ถืกบ่น้อพี่น้อง เอฟซี 603 46 เนาะค่ะ เด่นหลัก 10 บน 6 ไปอยู่หลักร้อยเนาะพี่น้อง หน่วย 10 ร้อย 6 ไปอยู่หลักร้อย บนเนาะ ล่างค่ะ ล่าง ล่าง 4 นี่หลัก 10 มาอยู่ค่ะ 6 หน่วย 10 เป็น 4 เนาะค่ะ เข้าอยู่ล่าง มาล่างค่ะ ตรงๆ มาล่างเนาะ เด่นหลัก 10 เลขประกบ ประกบบ่มี ขอโทษขออภัยเนาะค่ะ ไม่เข้าไม่เดิน เข้า 0 0 ก็บ่มี 3 เนาะพี่น้อง แล้วเพิ่นจับหลักเอา หรือจะไปวิ่ง หรือจะไปอันใดแล้วแต่เนาะ เพิ่นจับใส่กัน เอาที่ชอบ เอาที่มัก เอาผู้ที่เพิ่นจับแนวทางเป็นเนาะค่ะ ของเจ๊ตาก็เพียงแต่ว่าเป็นแนวทาง เป็นสูตร เฮ็ดสูตรลงมาลงเนาะค่ะ เอาที่ชอบ เอาที่มัก หลัก 10 เดินดี เด่นหลัก 10 เนาะค่ะ บนล่าง วันที่ 19 เจ๊ตาลืมให้เบิ่งประวัติตัวนี้ หลุดไปหมดซุโตเนาะพี่น้อง หลุดไปหมดซุโต ขอโทษขออภัยเนาะ หลุดแล้วหลุดเลยค่ะ บ่เป็นหยัง เก่าหลุดไปใหม่มาแล้วเนาะพี่น้องเนาะ เก่าหลุดไปใหม่มา เอฟซีที่รอคอยหลัก 10 ค่ะ เจ๊ตาลงให้แล้ว ลงแล้ววันนี้เนาะค่ะ มื้อนี้ก็ลาวออก ลงแล้วค่ะ ลงแล้ว หลัก 10 เดินดี เด่นหลัก 10 ค่ะ บนเจ๊ตาให้ 9 บน 9 ล่างค่ะ 5 เลขประกบ 1 2 7 1 2 7 ค่ะพี่น้อง ไผชอบตัวใด จับใส่กัน เอามาประกบใส่กัน จับคู่ ชอบตัวใดจัดตัวนั้นเนาะพี่น้องเนาะ เอาที่เฮามัก 57 52 51 หรือจะเป็น 91 92 97 พิจารณาเอาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ หลัก 10 เดินดี เด่นหลัก 10 ค่ะ เลขประกบกัน 1 2 7 คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ